狗嫲，會狗嫲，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 會啊，會狗嫲。送你入狗嫲，會。啊？吊死啊，咩無辦法个。狗嫲，會狗嫲，送你入啊。狗啊，慢慢狗啊，豬狗啊。當貴个啦，當貴个啦。哈哈。阿多弟哦，阿多弟哦，阿多弟哦。不就阿多弟哦，名啊，你這。狗嫲，那邊狗嫲，送你入狗嫲那邊。吊死人呢，去到到時屙尿去啊。狗嫲，你狗嫲，狗嫲普通話。Bagi tengah live ye. 吊死人啊。狗嫲，狗嫲，普通話。當紅啊，人家。Thomas Kian, Thomas Kian. Komen佢啊，komen佢啊。哎，水啊。很吵哦。想偷無偷啊？你無人看哦。个相片裡有無人看哇？阿叻啊，阿叻啊，post那條个阿叻啊，就是講咩樣海。啊，說阿叻啊，你好。阿叻post那个，阿叻咧。𠊎說阿叻哦。啊，Tampalak，相片出來啊。騙出錢啊，你有聽个？騙出个人啊！佢在討FB个鐳哦，harap FB阿姐阿姐分佢鐳哦。佢這siluman婆𠊎啦，佢這siluman婆𠊎啊，佢啊。陳大公，你笑麼个？你陳大公。愛屙尿啊哈，愛屙人家尿啊呀，愛屙人家尿啊，陳大公。惡咯，摔落下啊！佢摔落下啊！愛摔个鬼馬，出你一啊，鬼馬。出你一鬼馬。就叫啊，就叫你啊。幾歲人个啊？該兩公婆幾歲人个？幾歲人个？你唱。無多少，無多少，三年个鐳啊。這阿花姐17條半啊。兩公婆都無得講啊。你還記得上架个咧，我幫人家寄鐳分佢哦，好，係無啦？幫人寄鐳分佢哦。啊，食落掉，你看啊，bala又買再有食，像缺个个。食到落水，剛剛屙人个尿啊，屙水東西。屙水分佢啊，有口啊。我們用个comment了沒？我用comment來。大耳，大耳，麼儕係大耳先，愛block佢哦。大耳啊，叫siluman啊。Nampak siluman啊，大耳啊，大耳。大耳，毋係大耳，大耳啊。大奶啊，拜奶啊，山口洋拜奶分人看个啊，大奶嘛。所以你就講佢大奶嘛。哦。恁樣讀書你接到大奶嘛？毋係，𠊎驚个了啊！你毋安到恁樣恁樣名啊？安到恁樣恁樣名啊？𠊎驚个了你，對吧？啊，剛剛發你啊。該你發𠊎。你看𠊎會做呀，所以你要𠊎會做呀，該狗嘛。Pesan你个，無分人知啊，無分人亂來个哈。無个上到阿公知啊，無分上到阿公知到啊哈。食到多水會屙尿尿啊，屙尿尿啊，會屙尿尿你个對。無，𠊎教你个，大耳，𠊎教你个，𠊎嚇人个，嚇人啊！ Cari 𠊎，24點鐘啊，cari 𠊎。較久啊，cari 𠊎。你看𠊎時間袂很有出哦。Alarm袂很有響啊。這盤掃把人話這，愛盤掃把人啊，正較多人看啊，差不多，差不多盤掃把人這6000人儕看啊。無，𠊎無食藥，愛做事哦，愛做事哦。Santo Agung cari 𠊎，cari咯。Titip你發機。還盤你用掃把無？還來盤該个大人嘛用掃把無？所以你也大人嘛。禮拜二拜叉叉分有你恁多條。這兩句話呀，你也。所以你也大人嘛，禮拜二拜分有你恁多條。做麼袂驚？袂驚有無？啊，袂驚啊！差毋多愛屙尿咯，𠊎有較好。孫猴子愛屙尿啊，你乜知哦，係屙尿，屙了，本來屙了尿个人特特衰啊，衰3年啦。𠊎屙尿个較好，屙尿个屙屎啊。豆腐水，豆腐水毋罅久。𠊎聽有人cerita kan dulu kan。Dulu咧Tampalak咧啊，渡橋啊，恁難渡橋个人啊。Jadi該時佢軋到Suni入該時了，無多久。去渡龍湖借鐳哦，佮人借鐳啊。借鐳時，聽老人，聽老師佢少人講多鐳，jadi愛分人打，無本事辦啊。Jadi講Tampalak，你老婆講个睡兩夜啊，佢講啊。啊，Tampalak又講好啊，好啊，Suni入也好了，係啊。睡兩夜啊，樣啊，係啊。結果了，該Tampalak可能來，該老婆分人家殺啊，你講都殺啊，因佢還鐳啊，因佢少佢鐳了，因渡龍湖个鐳了。Jadi了，Tampalak可能Suni入來分人殺啊，因為佢還佢債啊。無恁樣來錢人吼，恁敢做出恁樣來，生死吼，來Tampalak吼。該麼佢敢做出恁樣生死來，來Tampalak。𠊎聽人講，聽人家講啊，聽人講了，佢在Tampalak看見該个老婆分人吊啊，愛還債啊。係，咱个啊，因為咱男子人吼，做出恁樣生死吼。做。正13人看了，正13人看了，你看𠊎放人鬧啊。放人鬧啊，你看了。Jadi這个想還有，這想還有，腦部沒得。正11儕人看，11儕人看。𠊎亂叫，𠊎亂叫。你發現？屌鬧，屌鬧。Buka blog，𠊎毋有blog个呐，屌鬧。講無知啊，佢兜啥，佢Tampalak live，𠊎還先落YouTuber啊。𠊎說Tampalak，無人家落YouTuber啊，賣雞排，你兜人啊，廢話。𠊎分Tampalak說个還先落YouTuber啊，賣意思樣形啊？賣意思啊？𠊎說Tampalak會無落YouTuber啊。阿叻post𠊎話，阿叻話，佢捌到𠊎知佢post𠊎到啊。阿叻王啊，佢post𠊎啊。阿叻王post𠊎啊，𠊎有時間咪樣好，就叫𠊎好。𠊎尿啊，差毋多，𠊎尿。你乜知哦，等𠊎摸一下磅，你乜知哦。咧，咧。你post𠊎做麼个咧？哈？你幫个例子，你post𠊎？你愛辦貨啊你啊？你捌到𠊎，𠊎blokir你，𠊎看到你post𠊎到啊？有人會寄分𠊎咧？有人會寄分𠊎，對啊。有人會寄分𠊎，毋好講𠊎，毋會，你都無人家寄分𠊎。你用个siluman post𠊎啊？哈？你慢慢係狗啊你咧？屌鬧行生啊，屌鬧又加FB个錢啊，別佢行生。恁多人毋歡喜啊！好屌鬧吼！屌鬧你，讓𠊎做一隻了來屌鬧。做一隻film來屌鬧。18看有啦，算有18看。係無算有二三十儕算，𠊎毋會說人。𠊎毋會說人。剛剛屙尿啊，屙去該豬狗个笑个了，屙屎分佢啊。屙尿屙豬狗个笑去，屙屎分佢。𠊎惹佢，𠊎惹佢，狂狂癲癲啊！佢講佢罵𠊎又好啊，實體實體間，告訴你這班，準哦，不知準哦，佢啊罵了𠊎不知準啊。講話也很不知準啊。罵濫濫多多。佢罵了𠊎了，佢不知準啊，應該生啊呀。啦啦，啦啦啦啦啦。死了，5點。啦啦啉，啦啦啉。不知準啊，佢不知準哦。罵了𠊎佢不知準。又做事哦，你看啊，無試到時間又到哦，又做事哦。又做事哦。啦，咱袂點點曉个啦，四百啦，下背就看毋到，還天天下啦，咱曉。屙尿人啊，屙尿人啊，屙尿人啊。早早還屙尿人啊，屙尿个新高王个拜年个了，拜年个，三叉路拜年，分錢用費靠咧，跟人用多有用个。哦，對啊，對，啊，對，啊，你看恁樣啊，恁樣啊，對，對。幾百。啊，對，你看恁樣，你看恁樣。千千萬萬人看个恁樣啊，對啊，連幾萬個人，差毋多萬個人樣。看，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 恁樣啊，恁樣啊，看佢，看佢，看佢，恁樣啊，釣佢，釣佢，釣佢，脫衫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 佢，脫佢，釣佢，釣佢，脫衫佢。連幾萬個人呢，脫衫佢，釣佢，釣佢，釣佢。電子嘛，電子嘛，你老公會這樣啊，你無分人釣哦。係話，該老伯咩話？脫衫佢，脫佢啊，釣佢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 。釣佢，釣佢，釣佢，天天飛釣佢，釣佢。老伯咩，老伯咩，今年嘛，你太大隻，太大隻，今年你對老買用心啊。脫衫咪下面釣，下面釣佢啊，我用親像飛到暗間啊。恁樣个生事佢敢做啊？哼，啊，大年嘛，釣佢，釣佢，釣佢啊，脫佢，脫佢，脫佢，你看恁樣啊，恁樣呢啊，幾百。衰啊，看哪樣番婆，你真正衰啊！講分，很那個分人看。差毋多个生啊嘴个，愛生啊尿个，愛生啊尿差毋多了，你兩公婆愛生啊尿哦。來緊去，來緊去，來幾百加加，加倍係緊去，緊講。該人家講麼个哦？風花，該風花講緊去哇，啊，係話老仔話，該就係老仔了。該風花，該人家老仔會有緊去哦，來，走手路，該北京个走手路，所以你就不要走手路，還有緊去。騙人有哪裡拿來緊去？該老仔還來緊去？老仔也不要來緊去哦呐。老仔也說你也不來緊去。啊，忒佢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 ，釣佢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 。大老鼠呢，全部衫褲了。啊，分人看到个呢，哎，𠊎袂愛喂。該袂下了，該袂下冰雪了，冰雪了啊。該蘿蔔咩咧，袂下冰雪了，你會釣無？冰雪了啊，圍牆。冰雪个圍牆个袂下。啊，釣佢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 。你笑你，該蘿蔔咩啊？啊？脫衫了喂，啊，看恁樣个。上到阿公个大姐啊，上到阿公个大姐啊，幹嘛？脫衫褲來分人家看哦，啊？脫衫褲來分人家大老鼠恁樣看哦，你看到个恁樣搖搖恁樣啊？笑哪你會強，你笑啊你分佢block个你，你啊。其實就siluman仆𠊎啊。佢就siluman仆𠊎啊，對啊。恁樣个幾百个講來緊去哇，還有緊去好來，哈？𠊎納數，𠊎欲漚仔啊納數，上到阿公，你講nafsu tolong sing了啊，nafsu。恁樣幾擺nafsu。Pungut barang bekas呀，𠊎做中國人个打手啊，𠊎啊，了，傳話啊，𠊎啊。還你Tampalak，每日个FB个貼，𠊎無養過，哎呀，𠊎還做事啊，Tampalak。你有老婆細貨，哎呀，你無做事，無做事，harap你分人鐳。你Tampalak有老婆細貨，哎呀，你無想做事，懶尸都會死。𠊎無養過啊，也無tanggungan，哎呀，還來做事啊，哈？你慢慢个騙出啊，你Tampalak。你兩公婆做合作來騙出个呢。呀，你个事，你个合作來騙出个呢。你到百三年了，分你个騙，騙忒，哈？做事咯，masa事無養過，有老婆細貨，你無做頭路，哈？𠊎看𠊎爭，𠊎看完了幾擺了，毋會硬啊，𠊎再毋會硬啊，𠊎爭。該恁樣幾擺你分𠊎看，恁樣你分𠊎看，毋會硬，三十阿公，有麼好硬？你就叉叉樣个嘛，硬，硬麼个？有麼好硬？哎呀，叉叉，你好對𠊎，該做事咯，賺鐳咯。種你自家頭那去啊，定知。該𠊎做事咯，賺鐳咯。𠊎佮你恁樣搣，𠊎這種係搣你哇。搣你定知分眾人看啊。所以𠊎這搣清清楚楚來分人看哦。對啊。該兩行个屙尿尿，所以你這幫佢屙尿咯啦，屙屎分你，你兩公婆屙屎分你，呀。屙屎分你，你兩公婆啊，無用个，無用个人啊。澀澀，那你等下屙尿你澀澀。你澀澀啊呀。蹲鋪了無做个啊，恁樣，等佢不，等佢這生鏽啊，生鏽，你這stroke啊，stroke啊。𠊎係無講佢mantap哦，三大公，你自家講佢mantap哦，恁樣幾擺mantap。啊？恁樣幾擺你講佢mantap，從啊嘎嘎嘎嘎嘎順你一擺。哎，看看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 ，你笑哩，三橋樣地方啊，樣不難分人看，佢把這個難恁強哦。該樣難過。真真个。差毋多咯。哎，哦，哎，尿一先咯，差毋多咯。哎喲，有兩條香个屙尿啊。垃圾人，你係垃圾人咯。啊，這邊係邊个垃圾个。啊，你兩儕咧啊？哦，哎，兩儕，無看到阿嘴啊咧，無看到阿嘴。啊，屙尿哩，屙尿哩，屙尿哩。𠊎看到阿嘴啊，放尿去，放尿去，放尿去，垃圾人啊，放尿去，sampah堆啊。跳啊，所以你這，跳哦，跳哦，跳哦，無分人看到阿嘴啊，講嘛，啊，又買，兩包垃圾，垃圾咧，垃圾人。垃圾人，垃圾人，兩包垃圾。拉茶，三巴拉茶。足夠。5000定樣來屙尿，把本來用三巴去屙。哈？可能𠊎再睇哦。嘿，𠊎屙了尿了。喂，老闆，班長，什麼？今天哦，今天我不回家了，不上班。對對對對對。你講打，你講愛寄貨了，寄貨了，𠊎該種貨會出，了，寄去蘇拉巴雅了，係話寄蘇拉巴雅，嘿嘿。過你摎𠊎當啷个該趟摩托車把這來摩托車摎𠊎洗淨來，呀。啊，洗淨來𠊎愛用囉啊，愛用囉啊，所以愛較高大，呀。啊，無啦，佢立个大年嘛，該數你接啊。該隻山橋長不能你知哦，不分親人會看的啊。哎哇，𠊎屙佢尿就先。哎。哦，你袂，你識佢對吧？係話，該啲無用个人啊，分你騙出个人啊，FB个騙出个人，無做頭路兩公婆哈。哦，你知道哦，𠊎都當然知道。這個名恁濟人啊吼。係話，長年嘛話。係話，會會啊，你看到會會啊。該老仔敢不能分人看吼。嘿嘿嘿嘿嘿。莫搞啊，佢山橋樣式恁出名啊，恁多恁多香港阿姊分佢騙个咧啊。你知恁多嘛分佢騙个無？阿啥？嘿，廟下龍40條。啊，有，你恁知？阿花姐17條半。哦，阿花姐17條半啊！𠊎會講阿花姐講10條哦，17條半哦。你都袂恁定啊，袂，無買定啊，你都10條咯，17條半啊，花姐啊。啊？到啊，全分佢屌，分佢罵个屌个咩？你袂恁知哈，該生死啊，恁知咧。我佢講屌个咩哦，無你叫我知咯，恁樣咯。哦，你恁知啦。好啦，好啦，好啦，係哇，該無用个人啊，無聽佢哈，該垃圾人無做頭路个哈。哦。哦，你知佢就好啊，吼。嘿嘿嘿，𠊎都當然識佢嘛差咯。OK，OK。𠊎屙了佢尿咯，啥你聽，你看佢該下𠊎立無冷。呀，𠊎屙佢尿啊，𠊎屙佢尿，把用該三把刀去搭佢啊，該垃圾人啊。呀，垃圾人啊，搞幾百五百个人啊。呀。無用个人啊，啥你聽，啥你聽，啥你聽。做事了，5點半了，artis terkenal，係話artis terkenal，係𠊎係artis terkenal無啦，𠊎無見到係artis無啦，係明星無𠊎？該係咩artis terkenal咯，普通嘛。愛為老婆來嫁過人个人啊，愛為老公來嫁過人个人啊。恁驚，做麼个恁驚？哈？看無佢个嘴頭，嘿，看無佢个嘴頭啦。Kata無佢，爸爸unggu, pepaya unggu, unggu mantap. Pepaya unggu mantap. 嘿。無 𠊎屙佢尿了啊，𠊎屙佢尿。啊，suami istri，係啊，係啊，𠊎屙佢尿啊，𠊎。仲啊，你乜知个sampah帶位。佢kan恁樣搞你兜soptek，啊，搞个出人之無，到𠊎就屙佢尿了啦，10年。無佢恁pintar識哦，係咪pintar識？Tampalak你乜講artis咯，啊，係講Mugianto係artis無啦？Mugianto係明星無？三年定，三年定欸。你識𠊎無？你識𠊎無？你識𠊎Mugianto無？哈？識𠊎無你？𠊎乜有曉啊，唱歌𠊎乜曉，你還會唱歌無啊？有一隻騙出騙出鬼，在山口洋，佢名安到Tampalak。佢老婆就去三叉路，佢不能不佢長能，半千儕看到佢能。佢兜儕就顛倒紛紛嘿。佢想愛脫開衫褲，佢想愛分親友，親友毀掉。這時你也慢慢地笑哩。這个人就錯錯了。佢話到佢恁樣不能，佢話到佢又係恁風神，你笑你个。你識𠊎？Suni Yap又係長能嘛，佢毋知笑你不能三叉路。佢話到這个人又係恁強，佢脫衫褲，脫開來分人看。這大人長能嘛，毋知笑你。你恁強無？你恁強無？係嘛恁強？親像飛碟啊，mending masuk longkap daripada掉个。係啊，mending masuk longkap啦，daripada掉个，掉个obat啊。係啦，使3年啦。豬狗啊，害！毋知笑你兩公婆，哈？騙啊，花姐17條半，花姐基本佢鐳17條半，多啊，轉你掉啊，花姐啊，乜掉呀，乜你就真真个你呀，Tampalak，你無你狗，你無妹狗，你插中間，表示呀，乜無辦法。啊，人對你好多啊，叫你掉呀，咩你啊，豬狗啊，你啊，Tampalak啊。看你恁強勢，係啦，無見到一時有名个人恁強勢，讚你聽。你正識當哎，10年前个去時的無夠，哼，恁叻个人呢，哎呀。Modus講嘛𠊎，嘿，𠊎屙了佢尿都無見到了，呀，𠊎無見到無養過，啊，這下愛做事愛尋鐳啊。你啊，慢慢个有老婆細伙你啊，每日个爬落阿姐阿姐寄鐳分佢啊，你無認識，你Tampalak無selamat啊你啊，對啊。哈，毋會做頭路，點點來下落，下落人家寄鐳分你啊，你真正無selamat啊你Tampalak，哈。Modus講啊你啊，對啊，哈？哈？狗啊你啊，真正个狗呀！Udah你老婆養你，你還養養你啊？哈？屙了佢尿了，你聽，屙了佢尿啊！Banyak orang live啊，係啦。來買，來買，來買。從風來。Live就講說人，這等於live哦。哎喲，還係咧，下擺等等響啊，講無，響啊，無停下擺啊。豬狗，豬狗擔把啦，兩公婆恁樣來騙財。阿花姐求佢，因為佢扮美，老阿轉阿花姐分佢吊佢咩。你這擔把啦，真真無人事。這擔把啦，兩公婆又騙出去。佢去香港，恁樣都叫，佢就分香港polisi追轉來。你這擔把啦，一心又打倒，食阿包FB該騙出人。厥个老婆佮佢共下，佢兩公婆淨騙客家姐个鐳。這擔把啦，佮孫兒接，在山口洋就係恁出名个。佢兩儕就係騙出鬼，用日用鐳就騙人家个鐳。你這孫兒接，你這擔把啦，佢兩公婆就係恁壞个人。去阿妹，去阿鐳，去阿鐳，係毋係去阿鐳？豬狗啊，好啊，這愛尋人，尋人，哈？尋啊，攏尋出來呀！咱叫人敢尋佢尋人，豬狗啊，你擔把啦，擔把啦，你慢慢豬狗，你無selamat啦呀。啊？慢慢你無selamat，你豬狗啊你，你金氣啊你啊，對哦。麼个膣屄又敢做啊？佮阿叔借鐳，阿叔恁生，佮阿叔借10條無辦，阿叔死啊，還寄來佮佢燒，哈？到啊，怎樣个爸無燒佢了？你騙出也無用騙出，擔把啦，擔把啦，哈？做頭路啊，擔把啦。做頭路啊，無做頭路啊，對啊，無懶尸啊，對啊，狗。係𠊎無做頭路死活隻咯，tapi𠊎無像你，𠊎有上床，對啊。𠊎無養過也係做頭路啊，𠊎像你無做頭路，每日𠊎殺你啊，每日𠊎得到鐳啊，又都無分𠊎鐳啊，真氣。佢都分𠊎鐳，又都無分𠊎鐳啊！𠊎愛做啊，所以無一日三條啊。呀，tapi𠊎毋愛啊，𠊎做10個條个樣啊，佮人做工啊，傳話真氣，哈？狗，狗欸，你知哦，狗，無每日用了吧，狗。喂，狗，你對人好，狗。花姐分你10條半，到啊，全部一條也咩呀，哈？係啊。玉妹姐姐，玉妹姐姐中意哈？鍾玉妹姐姐養佢哇，養佢一家人哇。毋好那樣啊，樣人，毋好分佢鐳，無用。衰過佢啊，害到佢啊，咩嘛，你分佢鐳啊，害到佢啊。對啊。Tapi係講佢做自家動物係無樣般，食到了鐳佢會，佢做自家動物，你來這裡自家了。動物，動物，你動物咯。所以你一年，𠊎年都會死，佢講，嘿。Tolong死，有七八九十萬人來睇，唱嘛呢，順利入，順利入。好了，𠊎屙了幾尿，𠊎今年咯，屙了幾尿，三百塊了，屙了幾尿哦。今年咯，厲害，哇！哇！哇！Puas，屙了順利入尿，該你到時看開有人了，無看傻傻了，看𠊎屙幾尿了，會香啊！𠊎尿嘛會多啊，死死滾啊，摎狗尿樣啊了，啊，死死滾會衝落去了呀，呀。Lahir anak tiga. Lahir anak tiga就用啊，像个Tampalak樣啊，交老婆，交了老婆啊，無做頭路啊，博愛阿姐啊，姐養啊，啊，玉妹姐養佢啊，啊，本事交老婆，本事養細貨了，毋好喊人家養啊。對啊，愛等下尋鐳來分細貨啊。你咪再把交來，因為交來人个老婆，人老婆愛愛佢啊，喊喊阿姐阿姐養，哈？有麼意思啊？樣形，恁會交老婆乜無用啊，喊人家養啊。𠊎從來無養過樣啊，𠊎毋會講喊个阿姐阿姐養，養啊，𠊎一家人啊，哈？交老婆養細貨，喊阿姐阿姐養，拍沙阿姐養，阿姐分佢17條半，阿姐喊分佢條命咩？ 當我們要分手的時候，當我們要分手的時候。 係話，bakal到人个老子殼會喊人家養，毋知笑你，笑你，你這Tampalak對啊？毋係老子殼還無樣般啊，愛做頭路咯，係無啦？愛做事養老婆細貨咯，毋好分人養咯，毋好分香港阿姐養，台灣阿姐養咯。該麼儕又曉交老婆啊？麼儕又養細貨啊？養到今人家養啊，Tampalak，狗。哎呀，順利一邊電視嘛，毋夠錢啊，愛人養老公啊，對無？電視嘛，喊你去買，喊你去買鐵釘，你又買轉个，毋知買釘來，分佢吊你係無啦？還bangga你交來个老公，毋會做頭路，哈，愛吊你知道啊？豬狗啊，你啊，順利入你萬般無。係話老子殼啊，你个老子殼，出啊出啊，Angel Levy，你个老子殼。好，𠊎乜跟你講聲講，𠊎愛做事哦，拜拜。做事啦，做事，毋好像个豬狗Tampalak樣个呢。燒咗咧，燒咗咧，翻翻翻咧，OK。你講啊，屙尿个啊。